ลบ คนก็หลายเติบเนาะ เร่งจัดการข้อกันเอง เป็นมวยเด้อ สงสัยบ่แม่นมวยอันนี้แหละพี่น้อง สงสัยมวยซ้อมมา ใช้มวยมีขายเนาะ อู้ ปลายข้างใหญ่ เต็มๆ อู้ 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 ตีโหดเด้ คู่นี้ สิมีน็อกคู่นี้ นี่ อู้ เต็มๆ บางอย่างสองดอก มาโดนทุกดอก เปิดหน้าได้เลยบัดนี้ เตะหนักเลย คู่นี้เดือดพี่น้อง ยกสอง น็อกบ่จักเนาะ คู่นี้น็อกบ่จักพี่น้อง แดงจนผมได้ออกอาวุธพี่น้อง หวัน แดงจนบ่ได้ออกอาวุธ เลย น็อกเลย ปลายคางลูกนี้ ปาดพี่น้อง มาคู่ที่สอง มีน็อกพี่น้อง คนก็หลายขนาด คนเต็มเนาะ แต่คู่นี้บ่แม่นบ้านนาคามเองเนาะ เป็นมวย น่าจะเป็นมวยค่าย เพราะว่าเบิ่งแล้วเป็นมวยขนาดเนาะ มุมน้ำเงินน่ะเป็นมวยดี โอ้โห คู่ที่สาม คู่นี้พี่น้อง ตัวนี้แม่นมวยของบ้านนาคามเองเนาะ เพราะว่าบ้านนาคามจัดงาน ส่วนหลายสิมีแต่มวยบ้านนาคามกับบ้านอื่นเนาะ เขาก็จับคนในบ้านแหละพี่น้อง มาเป็นนักมวยเนาะ มาซ้อม รู้สึกว่าโตน้อยคู่นี้ คู่นี้เด็กน้อย คู่นี้เก่าเว้ย โอ้โห โอ้โห ลบเลย กำลังบ่พอ 5 นาทีซ้ำ มา ไม่บ้านตัวนี้ มุมแดงชนะเนาะ ปกติสองคู่มุมน้ำเงินมาจอ คู่นี้มีอันนั้นเด้อพี่น้อง มีเข็มขัดอีกเด้อนี่ เข็มขัดจากไทยเนาะ โอ้ ได้เข็มขัดจากไทย มีเงินรางวัลอีกอยู่บ่นี่ โอ้ เฮาอยู่ทางหลังเนาะ เฮาบ่เห็น เขาถ่ายรูปทางเบื้องนะ ได้เข็มขัดอีกเนาะ โอ้ มีถ่ายหมวกถ่ายรูปเนาะคู่นี้เนาะ เพราะว่าเป็นคู่น้อยที่สุด คนก็หลายครับพี่น้อง ครั้งแรกมีสนามมวยอยู่งานบุญเนาะ ไปพี่น้องเอ้ย ก็ประมาณนี้เนาะ ในงานก็สิประมาณนี้แหละ ก็ยังสิมีครูอีกอยู่ แต่ว่าเฮาก็ถ่ายเอาส่ำนี้แหละเนาะพี่น้อง เดี๋ยวเฮาสิออกไปนอกแล้วแหละบัดนี้ เฮาก็ถ่ายให้เบิ่งสามครูเนาะ มีน็อกครูหนึ่ง ครูสองก็บ่ได้น็อกเนาะ แต่ว่าจบไว มวยครูสุดท้ายนี่น้อยกว่าหมู่เนาะ พี่น้อง ตอนนี้เฮาก็เบิ่งมวยแล้วแหละ ก็ยังหลายคู่เติบเนาะพี่น้อง แต่ว่าเฮาบ่ได้อยู่เบิ่งอีกเนาะ เพราะว่าเดี๋ยวเฮาสิออกไปนอก ไปหาถ่ายเบิ่งงานบุญให้พี่น้องเบิ่งจักหน่อย แล้วก็สิเมือพี่น้อง ทางนอกก็สิมีอันรำวงเนาะ รำวงอยู่เบื้องหน้าเลย ทันได้ถ่ายให้เบิ่งจ้ำพี่น้อง เดี๋ยวสิพาพี่น้องย่างไปเบิ่งรำวงเบื้องหน้า คนก็หลายกว่าเก่าเนาะพี่น้อง เบื้องนี้ก็ลำเรื่อง ตอนเฮามาเขาบ่ทันจัดแล้วเนาะ ตอนนี้เขาเจ้าจัดแล้ว เดี๋ยวสิพาย่างมาเบิ่งจ้ะเนาะ คนหลายขนาดเนาะ ลำเรื่อง คนเต็ม มันเป็นบุญ เป็นบุญสุดท้าย คนหลาย อันนี้ลำวงเนาะพี่น้อง เอาออกมาแล้วจังแม่ลำเรื่อง พาย่างมาเบิ่งลำวงจะหน่อยเนาะ สาวแหล่อยู่ไส สาวแหล่อยู่ไสเนาะ มาแต่สาวเสื้อขาวมื้อนี้ จานบอยว่า โอ้ย คือสิหลายคักพี่น้องแม่ คนในงานหลายหลาย คนน่ะ คนเต็มตั้งแต่ทางเข้าพี่น้อง คนงาม ชื่อสาวแหล่ โอ้ สาวแหล่ปานนา ตาว่าได้พบน้องคืนนั้น สุขสำราญ พบในงานผ้าป่า สาวบ้านเอ โอ้ สาวแหล่ปานนา เจ้าสวยเด่น ดังพระจันทร์วันเพ็ง พอเปล่งสีอ้ายพอปากอักน้อง ปากไมตรี โปรดสงสารปราณี และเฮ ไปพี่น้อง ตอนนี้เฮาสิออกเมือเนาะ สิเมือเฮือนก่อน ปาคนหลายคัก คนเขาเจ้ากำลังมา ที่มาพบคนงาม เมาแล้ววะนี่ บ่าวดอนนี่ บ่ได้ถ่ายคลิปวะนี่ เมาแล้วบ่ถ่ายคลิปเนาะ เมื่อวานก็ยังขายของอยู่บ่อนเก่าเนาะ สิเบิดเลยเนาะ ว้า แสดงว่าขายดีแฮงเด้นี่เนาะเอ้ยเลย จนสิเบิด ข่อยมาทำอิดบักหลายๆ มื้อนี้ คนมันหลายพี่น้อง ขายอิหยังก็คือสิขายดีเนาะ พวกทีมงานเฮาก็ทันได้มา พวกสาวติ๊บสาวอาก็บ่ทันเห็นมาเนาะพี่น้อง แต่น้อยๆ หันมาแหละ เฮ้ย สาวอา เพราะว่าสาวติ๊บกับบ่าวสุกทันได้มาพี่น้อง ทีมงานเฮาคือสิมาดิ มาเข้าลำวงเนาะ ไปพี่น้องเอ้ย กะประมาณนี้แหละเนาะ กะพาพี่น้องมาเบิ่ง อันนี้เป็นงานบุญ งานบุญประจำปีเนาะ อยู่บ้านหนองขะนัน เขาสิจัดเป็นงานท้ายๆ หมู่อะนะ งานท้ายๆ หมู่ของบุญแถวนี้ คนก็จะหลายเป็นพิเศษเนาะ แล้วก็ร้านขายของอิหยังก็หลายนะ แล้วก็มีปีนี้พิเศษ มีสนามมวย คือสิถ่ายให้เบิ่งเลยเนาะพี่น้อง มีสนามมวยแน่ คนก็แฮงหลาย เขาเจ้าก็มา พากันมาตีมวย มาเบิ่ง ปีนี้รู้สึกว่าม่วน แล้วก็คึกคักแฮงเนาะ ค่ายมวยก็น่าจะมาจากฝั่งไทยล่ะพี่น้อง ที่เขาเจ้ามากันนี่เนาะ ไปพี่น้องเอ้ย แล้วก็สำหรับคลิปนี้ก็สิได้จบเพียงส่ำนี้แหละเด้อพี่น้อง ขอบคุณขอบใจเอฟซีสู่ผู้สู่คนที่เข้ามาติดตามรับชมน้องอันจนจบคลิปเนาะ เดี๋ยวไว้พ้อกันใหม่คลิปหน้าพี่น้อง สำหรับคลิปนี้ขอตัวลาไปก่อนเด้อ ขอกล่าวคำว่าสบายดีพี่น้อง บ๊ายบาย